గైస్ ఇప్పుడు నేను వీడియోలో చూపిస్తున్నది సింగపూర్లోని ఎయిర్పోర్ట్లో వన్ ఆఫ్ ద మెయిన్ టూరిస్ట్ అట్రాక్షన్. చాలా చాలా బ్యూటిఫుల్గా ఉంటుంది. ఈవినింగ్ 7:30 నుంచి లైట్ షో అయితే ఇక్కడ ప్రజెంట్ చేస్తారు. ఇప్పుడు మీరు చూస్తున్న ఫ్రీ వాటర్ ఫాల్ ఏదైతే ఉందో దీన్ని వర్టెక్స్ రెయిన్ అంటారు. వర్టెక్స్ అంటే సుడిగుండం అని. వాటర్ అంతా ఒక మిడిల్ ప్లేస్కి వచ్చి సర్క్యులేట్ అయ్యి ఫ్రీ ఫాల్ అవుతూ ఉంటుంది. ఆ పైన డోమ్ ఏదైతే ఉన్నదో ఆ డోమ్లోంచి వాటర్ని అయితే వదులుతారు. కింద వరకు మనకి 3 ఫ్లోర్స్ ఉంటుంది. 3 ఫ్లోర్స్ వరకు వాటర్ ఫ్రీ ఫాల్ అవుతూ ఉంటుంది. అండ్ హెవీగా వాటర్ సౌండ్ కూడా వస్తుంటుంది. చాలా బ్యూటిఫుల్గా ఉంటుంది. అండ్ ఇలాగ డిఫరెంట్ రెయిన్బో కలర్స్ని కూడా వాళ్ళు అక్కడ పైన ఫోకస్ లైట్తో వేయడం వల్ల మనకి వాటర్ కలర్ చేంజ్ అయినట్టు కూడా అనిపిస్తుంది. సో దీన్ని అయితే మీకోసం ఈరోజు మీ ముందుగా తీసుకొచ్చాను. సో వీడియో మొత్తం స్కిప్ చేయకుండా చూడండి, ఓకేనా.